డాక్టర్ గారు, నా వయసు 55 సంవత్సరాలు. నాకు పీరియడ్స్ ఆగిపోయి 6 ఇయర్స్ అవుతుంది. కానీ ఈ మధ్య 4 నెలల ముందు 1 వీక్ బాగా బ్లీడింగ్ అయింది. తర్వాత ఆగిపోయింది. కానీ యూరిన్ లీకేజ్ మాత్రం ఆగలేదు. మళ్ళీ ఈ వారంలోని బ్లీడింగ్ కొద్దిగా అవుతుంది. దగ్గినా తుమ్మినా అటు ఇటు పక్కకు తిరుగుతున్నప్పుడు యూరిన్ లీకేజ్ అవుతుంది. నాకున్న సమస్య ఏంటి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. దీన్ని ఏమంటామంటే స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ అంటామండి. జనరల్గా ఇది ఏంటంటే ఆడవాళ్ళలో చాలా కామన్. అది కూడా పర్టికులర్గా పోస్ట్ మెనోపాజల్ మెన్సెస్ ఎవరికైతే ఆగిపోతాయో వాళ్ళకి ఈ ప్రాబ్లమ్స్ చాలా కామన్గా వస్తాయి. ఎందుకు అంటే మన బాడీలో హార్మోన్స్ ఉంటాయి, ఈస్ట్రోజన్స్ అంటాం. అవి మెన్సెస్ ఆగిపోయిన తర్వాత కంప్లీట్గా అవి తగ్గిపోయి దానివల్ల కింద ఉన్న కండరాలు ఏవైతే ఉంటాయో పెల్విక్ ఫ్లోర్ మజిల్స్ అంటాం, అవన్నీ కూడా బాగా వీక్ అయిపోతాయండి. అలానే కాకుండా కొంతమందికి నార్మల్ డెలివరీస్ ఎక్కువ అయినప్పుడు, కొంచెం డిఫికల్ట్ డెలివరీస్ అయినప్పుడు కూడా ఆ మజిల్స్ మీద స్ట్రెచ్ పడి ఆ మజిల్స్ అనేవి వీక్ అవుతూ ఉంటాయి. సో ఈ ఏజ్లో చాలా కామన్గా ఉంటుందండి. దానివల్ల ఏమవుతుందంటే బ్లాడర్ నార్మల్గా మనం దగ్గినా తుమ్మినా పక్కకి తిరిగినా కిందకి జారదనమాట. ఈ కండిషన్స్లో ఏమవుతుందంటే దగ్గినా తుమ్మినా ఏదైనా ప్రెషర్ ఇచ్చినప్పుడు బ్లాడర్ అనేది కిందకి జారుతుంది. ఆ జారినందువల్ల యూరిన్ ట్యూబ్ స్ట్రైట్ అయిపోయి యూరిన్ లీక్ అనేది జరుగుతూ ఉంటుంది. సో ఇది పెద్దవాళ్ళలో కామన్గా ఉంటుంది. ఎవరికైతే డిఫికల్ట్ లేబర్స్ ఉంటాయి, ఎక్కువ డెలివరీస్ ఎక్కువ అయిన వాళ్ళకి కూడా, నార్మల్ డెలివరీస్ పర్టికులర్గా వీళ్ళకి ఈ మజిల్స్ వీక్ అయినందువల్ల ఈ లీక్ అనేది జరుగుతుంటుందండి. దీన్ని స్ట్రెస్ యూరినరీ ఇన్కాంటినెన్స్ అంటాము. దీనికి ఏంటంటే ఇనీషియల్గా ఏం చెప్తామంటే పెల్విక్ ఫ్లోర్ ఎక్సర్సైజెస్ అంటాం. అంటే మనకు ఏదైతే యూరిన్ వచ్చినప్పుడు మనం ఆపుకుంటాం చూసారా, ఆ కండరాన్ని మనం బిగించడం, రిలాక్స్ చేయడం, అట్లా డైలీ ఒక 20 to 30 టైమ్స్ ఒక 30 సెకండ్స్ బిగించడం వదలడం, అట్లా కానీ ప్రాక్టీస్ చేస్తూ ఉంటే ఒక 2-3 నెలలు చాలామందికి ఒక 50 to 60% వాళ్ళల్లో ఆ కండరాలు అనేవి మళ్ళీ టోన్ వచ్చేసి నార్మల్గా స్ట్రెంగ్త్, లీక్ అనేది తగ్గిపోతుందండి. వాళ్ళకి తగ్గిన పక్షంలో కొద్దిమందికి ట్యాబ్లెట్స్ కూడా ఇస్తాం. డ్యూలాక్సిటిన్ అని ఒక ట్యాబ్లెట్ ఉంది, అది కూడా వాడి చూస్తాం. 2-3 మంత్స్ వాడినప్పుడు కొంతమందికి తగ్గిపోతుంది. ఈ రెండు కూడా వాడి మనకు ఎక్సర్సైజ్ వల్ల కానీ ట్యాబ్లెట్స్ వల్ల కానీ రిలీఫ్ రాలేదు అనుకున్న వాళ్ళకి ఒక ప్రొసీజర్ ఉంటుందండి, సర్జరీ ఉంటుంది. దాన్ని ట్యూబోవెజైనల్ స్లింగ్ అంటాం అనమాట. దానిలో 2 రకాలు ఉన్నాయి, టీవీటీ, టీఓటీ అని చెప్పేసి. సో ఈ సర్జరీ కానీ చేసుకుంటే పర్మనెంట్గా మనకు ఈ లీక్ అనే ప్రాబ్లం తగ్గిపోతుంది. సో ఫస్ట్ మీరు యూరాలజిస్ట్ని సంప్రదించండి. ఈ ఎక్సర్సైజెస్తో ఫస్ట్ స్టార్ట్ చేయండి, తర్వాత ట్యాబ్లెట్స్ స్టార్ట్ చేయండి. ఈ రెండు కూడా మీకు రెస్పాండ్ అవ్వలేదు 3 నెలలు వాడి కూడా అంటే అప్పుడు ఈ స్లింగ్ ప్రొసీజర్ అనే దానికి వెళ్ళండి తప్పకుండా.